সো গাইজ, দেখতা পাররা, আসলে খুব এনজয় করছি ইকানো আইয়া। আর ওইদিকে যাওয়া যার না, এদিকে মানে নিষেধ যাওয়া। তো যার কারণে এদিকে আর যাওয়া অর না, নাইলে ওদিকেও লইয়া যাইতাম, আপনারারে দেখাইলাম মানে জাগা কত সুন্দর। দেখতা পাররা গাইজ, খুব সুন্দর লাগে সিনটা দেখি আসলে। তো আনকো মানে ফালাই ফালাই করে এগুলা। দেখতা পাররা গাইজ, বেশি হাত দিয়া ভিজি গেছি, তা ভিজা। আসসালামু আলাইকুম প্রিয় ভিউয়ার, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। সো গাইজ, আসলে অনেক দিন থাকিয়া ভিডিও দিতাম চাইরাম, কিন্তু ভিডিও ইতা করতাম পাররাম না মেঘর কারণে, বৃষ্টির কারণে। তো আজকে আসলে খুব সুন্দর একটা দিন করছে, মেঘ টেঘ তেমন কিছু নাই। তো চিন্তা করলাম যে আজকে একটু বারোই, বারোই একটা মোটো ভ্লগ করি বা সুন্দর একটা ভিডিও আপনারারে দেওয়ার ট্রাই করি। তো আজকে আসলে আমি কই যাইমু, ইটা আমি আপনারার লগে শেয়ার করতাম না এখন ভিডিওর মাঝে। আপনারা যখন ভিডিও দেখবা, তখন আপনারা বুঝতা পারবা। সো সারা ভিডিও দেখবা, ভিডিও স্কিপ করবা না। আর গাইজ, অবশ্যই আপনারা লাইক কমেন্টস করবা ভিডিওর মাঝে, ভিডিওটা শেয়ার করবা। আর অবশ্যই আপনারা যারা যারা এখনো আসলাম ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, please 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 guys, আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা, সাবস্ক্রাইব করে bell icon press করতে ভুলবা না। আর গাইজ, আমার ফেসবুক পেজটা মনিটাইজ করাইতাম very soon. সো অবশ্যই প্লিজ আপনারা সবাই আমার ফেসবুক পেজটা ফলো করউক্কা, আসলাম আহমেদ ব্লগস। আর আপনারা কইতা পারইন অথবা এই খালি 12 মাস খালি ব্লগ এক ডিজাইনর। অবশ্যই গাইজ, আমি টপিক চেঞ্জ করার ট্রাই কররাম, ট্রাই কররাম, কিন্তু অলরেডি আমার টপিক ফাইন্ডিং করা শেষ অই গেছে, জাস্ট এখন আমি খালি ভিডিও মেক করতাম। তো অবশ্যই আনকমন আনকমন ছয় সাতটা ভিডিও আইবো, আপনারা পাইবা এখন থাকিয়া আনকমন ভিডিওস। তো অবশ্যই আপনারা সাপোর্ট করবা। আর আপনারা কোন ধরনর ব্লগ দেখতা চাইন, অবশ্যই আপনারা আমার কমেন্টস করি জানাইবা সবসময় ভিডিওর মাঝে, বা টেক্সট করি জানাইবা আপনারা কোন জাগা যাইতাম, কি ধরনর আপনারা ভিডিও দেখতা চাইন, অবশ্যই আপনারা কমেন্টস করি জানাইবা। আর এখন আমি যাইমু গি eco park, because Sajjad ভাইরে কইছলাম আমি ফান বাসা হবাই দিয়া, তো তাইন এখন যাইবা আমার লগে, আর সাথে থাউক্কা, লগে থাউক্কা। হ্যালো গাইজ, তো আমি এখন বাইরে বার অই গেছি। আর এখন আমি যাওয়ার পথে যাইমু পয়লা, এখন যাইমু আমি ইকো পার্কো। সাজ্জাদ ভাইরে কল দিছলাম, তাইন আমারে কইছইন, আসুন তান কান্দা কাছা বাই দিয়া যাইতাম কি অনো। মানে আমি এখন যাইমু, আর অন থাকি তানরে পিক আপ করমু আমি। এরপরে যাইমু আমরা একটা জাগাত, আপনারা দেখবানে। আমি গতকালকে সন্ধ্যা অই গেছে দিতে, যার কারণে আমি আজকে আবার যাইরাম। ইনো গতকালকে গেছলাম আমি, তো এখন আবার যাইমু। আর দেখতে থাউক্কা আপনারা, আর লগে থাকউক্কা। স্পন্সর তো বাইরে 1.5 লাখ, 2 লাখ টাকা। না, না, কি স্পন্সর, কিতা অবস্থা, ভালা আছো নি? আমারে তো দেখা যায়। দেখা যার নি? Hey, what's up? This is Sajjad and welcome to Asad Ahmed Vlog, গরিবের। কই যাইমু এখন? যাইমু না, কই দেখি যাওয়া যায়। চলো। বাইক সেফ নিতে থাকবো নি? বাইক সেফ আছে, আমার তুইন ভাই আছইন। সো গাইজ, দেখতা পাররা আমি এখন আছি শাহপরান, আর পিছে আছইন সাজ্জাদ ভাই, তো তানরে আমি পিক আপ করলাম টিলাগড় আইয়া। তো অনেকদিন পরে দেখা অইছে ভাইর লগে, ভালা লাগের। আসলে সব সবর কাম কাজে বিজি, যার কারণে দেখা সাক্ষাৎ করা অয় না, অউ আর কি। তো অ্যাকচুয়ালি গাইজ, আমি যাইরাম এখন এক জাগাত, যে কোন জাগাত যাইরাম ইটা আমি আপনারারে কইতাম, ইটা সারপ্রাইজ থাকি যাউক। অবশ্যই আপনারা সারা ভিডিও দেখতে অইবো, ভিডিও কিন্তু স্কিপ করবা না। এমন এলাখান অইতো পারে জাগাটা আপনারা চিনইন, কিন্তু কুনু সময় যাওয়া অইছে না, জাগার লোকেশন আপনারা জানইন না। আর দেখতা পাররা, আইছি আমরা এখন শাহপরান গেইটত। দেখরায় নি বা? সো গাইজ, আমরা এখন আইছি শাহপরানর খাদিমর গেইটো বাজি ঢুকমু। প্রিয় ভিউয়ার্স, আমি গতকালকে একবার আইছলাম, তো আমার আসলে আইতে আইতে প্রায় 5টা বাজি গেছে। তো 5টা বাজার কারণে আমি আর ভিডিওটা ছাড়ছি না, আর অনেক গরমিল অই গেছে ভিডিওর মাঝে, যার কারণে ভিডিওটা আমি ছাড়া অইছে না। তো কালকে বাড়িত আমার সাজ্জাদ ভাইরে লইয়া, তানরে তো আর পাইলাম না, তাইন গেছলা গিয়া হরিপুর পাখির মাংস খাওয়াত। পাখির মাংস খাইছো নি বা? খাইছি নি মানে? পাখির মাংসর লগে ভাত ফ্রি না নি? হয়, হয়। কইলাম আরো আন ভাত, ডাইল আন। মানে ফ্রি দেওয়া এখন কেমনে যে দিব, সব দিতে মনে হয় ফ্রির উপরে সুদ দিলে। ও। আর গাইজ ভাই, দেখতা পাররা বন্যা অই গেছে, সব ভাই পানিয়ে ডুবি গেছে, দেখতা পাররা আপনারা। ডুবছে, কিন্তু সুন্দর লাগে দেখিয়া, বাট ইনো তো, ইটা তো কারো ঘর বাড়ি আছলো না, না নি? ঘর বাড়ি আছলো নি তাত? ও, ঘর বাড়ি আছে, ঘর বাড়ি ডুবিয়া শেষ। আমার সাবস্ক্রাইবার পানির মাঝে ডুবরা নি, এরারে উদ্ধার করতে অইবো। হয়, হয়। গতকালকে গেছলাম না, ভাইজান, পাইছইন কিছু সাবস্ক্রাইবার, তারা কইরা ভাই ধান টান লইয়া গেছে গি অকলতাত, ওটা দেখাও রে বাপ। তো দেখাইলাম। পরিবেশ ই সাইডো কিন্তু সেই রকম জাক্কাস পরিবেশ। কই তোমার টং দোকান এবো পাইলাম না একটা তাও। ও গাইজ, ও দেখউক্কা, সেই রকম। দেখউক্কা গাইস, তারা কিতা কররা। ধান তুলছইন পানির তনে। এটা হলো সিলেটর second army camp. তারা বটেশ্বর থাকি ওখানে শিফট হয়। মানে দুইটাও থাকবো আর কি। উপর থাকি দেখাও, ওবা দেখি। ফালাই ফালাই পড়ে যাবো, দেখাই। তো গাইস, দেখতা পাররা, তো আমরা তো এখন আইছি ইনো। আর জাগাটা আসলে খুব সুন্দর জাগা। গতকালকে অ্যাকচুয়ালি আমি আইছলাম, তো গতকালকে আসলে সন্ধ্যা অই গেছে আইতে আইতে, যার কারণে আর তেমন কিছু করতাম পারছি না। কিলান লাগে সাজিদ ভাই তোমার? আমার তো জোস লাগে, আমার আরো বেশি জোস লাগে আঙ্কেল তারা যে বইয়া একটা চিল চিল মুডে মাছ ধরা যায়। তো গাইস, দেখতা পাররা, ইনো মাছ ধরা অর। ভাই, মাছ উছ লাগছে নি বা? বড় বড় নি? ঠিক আছে। তো ভাই, তাই নি মাছ ধরাত? না, আমি চিন্তা করি আর কোন দিন তোমার নাম লাগতো। জানি। তোমার ভিতরে আসাদ আহমেদ। মালিক আসাদ আহমেদ। ওরফে ইউটিউবার। ইউটিউবার, মোটো ব্লগার, ইউটিউবার। তো জাগাটা আসলে দেখতা পাররা আপনারা, খুব সুন্দর জাগা। আর ই জাগাত আসলে আরেকটু রইদ পড়ি গেলে মনে হয় আরো সুন্দর লাগবো দেখিয়ার। একটু মেঘলা। মেঘলা। আরো মেঘলা অইলে আরো সুন্দর লাগবো দেখিয়ার। আর ইনো আসলে আবার আজকে মূল রিজন অইছে, আপনারারে টুকটাক করলাম দেখাইমু, আর সুন্দর করি একটা ভিডিও করমু, অউ আর কি, আর কিচ্ছু নায়। তো আমার ভালা লাগে। আর আপনারা যারা যারা এখন ইটা আইছইন না বা, ই জাগাটা পড়ছে মুরাদপুর না নি? আর্মি ক্যান্টনমেন্ট, স্কুলর নাম কিতা? Army camp Muradpur. আপনারারে একটা জিনিস দেখাই গাইস, খুব আনকমন একটা জিনিস দেখাইমু, সামনে আও। একটু কষ্ট করিলাও আজকে। না, প্যারা নাই তো। সিনেমাটোগ্রাফি জিনিসটাও ভালা লাগে। গাইস, তারার ইনো সব ধান খেত ভিজি গেছে। ভাই, আইছি আজকে আবার। অয় ভাই, তারা ধান খেত, তারা ভিজি গেছে, সব ধান ভিজিয়া অবস্থা খারাপ। তো তারা ধান অনেকগুলা শুকাইয়া। দেখতা পাররা গাইস, খুব সুন্দর লাগে সিনটা দেখিয়া আসলে। তো আনকমন এটা ফালাই ফালাই করে এগুলা। দেখতা পাররা গাইস, বেশি হাত দিয়া ভিজি গেছে, ইটা ভিজা। এগুলা শুকানি অর আর কি। কিতা করবা, তারা কৃষক মানুষ, কিচ্ছু করার নাই। তোমার কষ্ট লাগে নি দেখিয়া? না, ই রোডে আইয়া মেইনলি ভালা লাগের অইলো গিয়া তোমার গ্রামীণ একটা কালচার, তারপরে অইলো গিয়া আশপাশর ভিউগুলা অস্থির। আর ই জাগাটাত আমি ফার্স্ট টাইম আইছি, ই জাগাটাত এর আগে আমি আইছি না। ভিডিও সুন্দর অয়। চাচা, ইগুন শুকানি অইতো না নি? ইগুনা বালা থাকবো নি, ধান ইগুন বালা থাকবো নি আর? আর বালা কেমনে থাকবো? যতটুকু অয় আখিল বালা, এতলা তো আর কিছু করার নাই। কারণ ভিজা ধান আছে। ধান তো নষ্ট হয়ে গেছে, এখন যতটুকু আর আল্লাহর ইচ্ছা হইছে, তারা কি তো গাইজ, আসলে দেখতে পাররা, ধানগুলা আসলে নষ্ট হয়ে গেছে পানিয়ে বন্যায়। তো যতটুকু আসলে অওয়ার অইব আর যতটুকু আসলে নষ্ট অওয়ার অইযিব, কিছু করার নাই। আমারও আসলে খারাপ লাগে দেখিয়া, কারণ তারা অত কষ্টর ফসল যখন পানি নষ্ট হয়ে যায়, তখন কৃষকের কষ্ট লাগে। আর আসলে আমরার দেশর যদি কৃষক যদি না বাঁচে, তাইলে আমরার পক্ষে বাঁচা সম্ভব না। আমরার দেশর কৃষক হইছে আসল, কারণ তারার কারণে আমরা খাদ্যগুলা পাই। তো আমরার আগে তারা বাঁচিয়া থাকা ইম্পর্টেন্ট। দোয়া করবা, দোয়া ছাড়া তো কোনো কিছু করার নাই। আমি নিজেও একজন সাধারণ মানুষ। ও, এইটা দেখি ঢাকার 300 মিটার লাখান হয়ে গেছে, সবে আইয়া উইলি মারে। এখানে bike stunt or, car stunt or, Asad ভাইর blog or, আমার cinematography or, tour or, মানে মুড এমনিতে ভালা হয়ে যাবে এদিকে আইলে, কিতা কও? হয়, হয়। গ্রামীণ পরিবেশটা হয়ে যাবে। খাও, খাও, খাও। বলে ফেলো, বলে ফেলো। সব ভাই বা ভাই, দাওয়াত আছে কেন আমরা গাঁওতে সবাই, সবাই সুন্দর সুন্দর শিন্নি খাই ভাই তাইলে। শিন্নি অবশ্যই ভাই। আমরা দাওয়াতে শিন্নি হইব ভাই। আমরা এইবার শিন্নি খাইব অবশ্যই। বাদ দেখা নিও না দিলাম ভাই। আচ্ছা, আচ্ছা। খাইলি ভাই, কোনো সমস্যা নাই। আমরা সিলেটি ভাই, ভাই, ডরাই না আমরা ইটা। আচ্ছা, আমরা ঘরে লইলাম ডাইরেক্ট, টেবিলে নিয়ে বইয়া খাবাই। আচ্ছা, ঠিক আছে, খুব সুন্দর, খুশি হইলাম। সুন্দর করে করবো ভাই। তো গাইজ, আপনারা আইবা, বিকজ ভাই তারা তো অলরেডি আপনারা ইনভাইট দিলাইছইন, আইলে ভাই তারা ঘরো যাইবা গিয়া, গিয়া খাইয়া আইবা। ইনশাআল্লাহ। ভাই সাহেব, ভালা আছইন নি? কিতা অবস্থা? ভাইর ভিডিও দেখি আমি। Thank you ভাই, আপনার লাগি, আপনারে জানাই ধন্যবাদ। 10টা বাংলা টেকা পাওয়া যাবে। বাংলা 10টা টেকা থাকলে দেখবা। মা ফরকর নবা জোক্কা। সো গাইজ, দেখতা পাররা, আসলে খুব এনজয় করছি কেন আইয়ার। ওইদিকে যাওয়া যার না, এদিকে মানে নিষেধ যাওয়া। তো যার কারণে এদিকে আর যাওয়া অর না, নাইলে ওদিকেও লই যাইতাম, আপনারা দেখাইলাম এনে জায়গা কত সুন্দর। আর আসলে যারা আপনারা তো ইনো আইছইন না, অবশ্যই আপনারা আইবা। আর এই জায়গা পড়ছে বাইপাস, মুরাদপুর ক্যান্টনমেন্ট, যেটা বাইপাসর সেকেন্ড ক্যান্টনমেন্ট ওটা আর কি। তো এইদিকে আপনারা আইলে এনজয় করতে পারবা, বিকালে বেলা প্রাকৃতিক পরিবেশে আপনারা ফিল লইতে পারবা, ফটো উঠতে পারবা, খুব সুন্দর জায়গাটা। তো অবশ্যই আপনারা আওয়ার ট্রাই করবা। তো আসলে আপনারা দেখতা পারছইন আমরা আজকে ইনো আইছি, এটা পড়ছে মুরাদপুর বাইপাস রোডো যে ক্যান্টনমেন্ট আছে ওটা আর কি। তো জায়গাটা খুব সুন্দর, বিশেষ করি আমরার কাছে খুব ভালা লাগছে। আর আপনারা চাইলে অবশ্যই আইতে পারবা, বিকজ ইনো আইলে আপনারা অনেক সুন্দর সুন্দর আপনার প্রাকৃতিক পরিবেশ আছে, ইনো গাং আছে, হাওর আছে, বিল আছে, এরপরে প্রাকৃতিক যে পরিবেশগুলা খুব সুন্দর এবং বওয়ার মতো একটা পরিবেশ আছে, যেখানো আইলে আপনারা মানে প্রাকৃতিক একটা আপনারা ফিল লইতে পারবা, একটা হাওয়া, একটা বাতাস আছে। তো অবশ্যই আপনারা আইতে পারবা চাইলে। সিলেট থাকি ইনো আইতে বেশ সময় লাগে না, মাত্র 10 মিনিট লাগবো। আপনারা চাইলে শাহপরান দি ঘুরে আইতে পারবা, আবার কেউ চাইলে এতিমগঞ্জ রোড হইয়া আপনারা বাইপাস হইয়াও আইতে পারবা। আর অবশ্যই আপনারা আইবা, বিকজ ইনো একটা ভালা পরিবেশ, ইনো কাবজাব কোনো কিছু নাই। আর অবশ্যই আপনারা video like share করবা। আর আপনারা যারা যারা এখন আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না গাইজ, অবশ্যই আপনারা আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করবা। আর নেক্সট ভিডিও কিতা বানাইতাম অবশ্যই আপনারা চাইলে কমেন্ট করে জানাইতে পারবা। আর আপনারা আমার পেজ ফলো করবা। আর আমি খুব শীঘ্রই কিছু ধামাকা ধামাকা ভিডিও লই আইরাম। ভিডিওগুলা কিতা খুব আনকমন ভিডিও, এই ধরনের ভিডিও এখনো পর্যন্ত সিলেটর কোনো ইউটিউব চ্যানেলো আইছে না। তো অবশ্যই আপনারা দেখার লাগি আমার পেজ ফলো করবা, আমার YouTube channel follow করবা। আর আমি ইনস্টাগ্রাম তেমন একটা ইউজ করি না, চাইলে আপনারা ইনস্টাগ্রামও ফলো করতে পারবা, আসাদ আহমেদ ব্লগস ইনস্টাগ্রামর নাম। তো গাইজ, ভালা থাকবা, সুস্থ থাকবা। আর ধন্যবাদ জানাই সাজাদ ভাইরে, তাইন অনেক কষ্ট করছইন আমার লগে। Thank you so much. তাইন আইছইন আজকে, তানরে আমি তো কে বার করছি গিয়া। মেইনলি অইলো গিয়া সিলেট আমরা সিটির যারা থাকি, আমরা রিফ্রেশমেন্টর দরকার থাকে, সবসময় বাসাত থাকি। তো এরকম একটা ওয়েদার, এরকম একটা পরিবেশো আইলে মানে রিফ্রেশমেন্টর সুযোগটা থাকে আর কি, ওটার লাগিও আওয়া। আর আজকে ভালা লাগছে সবসময় ঘুরিয়া, আর আরো ব্লগ আইবো আসাদ ভাইর লগে, আরো ঘুরমু, ভালা লাগবো। সো সবাই সাবস্ক্রাইব করবা আসাদ ভাইর চ্যানেল, আর সবাই ভালো থাকবা, সুস্থ থাকবা। আর সাজ্জাদ ভাই চ্যানেলর নাম আর আমার চ্যানেলর নামটা হচ্ছে SRS blogs. তো গাইস, ভালো থাকবা, দেখা হইব next video, next topic. তো ভালো থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।